హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు టెక్ రూల్స్. సో జనరల్గా ఇళ్లలో డస్ట్ని క్లీన్ చేయాలంటే మనకు చాలా ప్రాబ్లం అవుతుంది. సో మనకు డస్ట్ని క్లీన్ చేయడానికి ఒక లో బడ్జెట్ కాస్ట్లో ఒక మంచి ప్రోడక్ట్ ఇంకా మీరు పర్చేజ్ చేయాలనుకుంటే ఈరోజు వీడియోలో అండర్ 3500లో ఒక మంచి వాక్యూమ్ క్లీనర్, డ్రై అండ్ వెట్ వాక్యూమ్ క్లీనర్ అయితే ఈరోజు అన్బాక్సింగ్ చేయబోతున్నాం. సో ఈ ప్రోడక్ట్ ఎట్లా ఉండబోతుంది, ఈ ప్రోడక్ట్ యొక్క డీటెయిల్స్ ఏంది, కంప్లీట్ ప్రాసెస్ ఎట్లా ఉంటుంది, దాని వర్కింగ్ ఎట్లా ఉంటుందని ఈరోజు వీడియోలో చూద్దాం. సో దిస్ ఈజ్ అగారో వాక్యూమ్ క్లీనర్. సో ఇది మనకు డ్రై అండ్ వెట్ వాక్యూమ్ క్లీనర్. ఇది మనకు 3500 కాస్ట్లో అవైలబుల్లో ఉంది. సో ఈరోజు వీడియోలో ఈ ప్రోడక్ట్ ఎట్లా ఉండబోతుంది, ఈ ప్రోడక్ట్ యొక్క వర్కింగ్ ఎట్లా ఉంటుంది, సో ఈ కంప్లీట్ డీటెయిల్స్ అనేది ఈ వీడియోలో ఉంటాయి. సో దిస్ ఈజ్ అగారో కంపెనీ డ్రై అండ్ వెట్ వాక్యూమ్ క్లీనర్. సో ఇది మనకు చాలా డీసెంట్ డిజైన్స్ అయితే ఉంది. సో దీంట్లో మనకు కొన్ని ఎక్విప్మెంట్స్ అయితే ఇచ్చారు. సో మెయిన్గా మనకు క్లీనింగ్ పైప్ అయితే ఉంది. అంటే మనకు వాక్యూమ్ క్లీనింగ్ చేసేటప్పుడు డిస్టెన్స్ ఉన్న వాటిని క్లీన్ చేయడానికి మనకు, అట్లాగే దీనికి ఒక బ్రష్, అంటే మనము సర్ఫేస్లో క్లీన్ చేసేటప్పుడు ఏవైనా సర్ఫేస్ కింద ఉన్నప్పుడు క్లీన్ చేసేటి, కానీ మనకు కబోర్డ్స్ కింద ఉన్న వాటిని క్లీన్ చేయడానికి ఇదైతే యూజ్ అవుతుంది. సో ఇవి ఎక్స్టెన్షన్ పైప్స్. మనం ఈ పైప్కి ఇంకా ఎక్స్టెన్షన్గా లాంగ్ గ్యాప్లో ఉన్న వాటిని క్లీన్ చేయాలనుకుంటే మనకి ఈ పైప్స్ అయితే యూజ్ అవుతాయి. సో దిస్ ఈజ్ డస్ట్ బకెట్. అంటే మనము డస్ట్ క్లీన్ చేసిన తర్వాత దీంట్లో డస్ట్ అయితే మనకు స్టోర్ అవుతుంది. దీని నుంచి మనం డస్ట్ని అయితే క్లీన్ చేసుకోవచ్చు. సో ఇది మనకు డస్ట్ కవర్. ఇది అంటే మనం ఇది డస్ట్ క్లీన్ చేసేటప్పుడు దీంట్లో డస్ట్లో ఉన్న ఏవైతే మనకు ఒక పార్టికల్స్ ఉంటాయో అవి దీనిలో నుంచి లోపలికి రాకుండా ఇదైతే మనకు ఇది సేఫ్టీగా ఉంటుంది. సో ఎందుకంటే దీంట్లో మనకు ఒక మోటార్ అయితే ఉంటుంది. సో ఈ మోటార్ అనేది రన్ అయ్యేటప్పుడు డస్ట్ అనేది ఒకవేళ చిన్న చిన్న పార్టికల్స్ కనుక లోపలికి వస్తే ఈ మిషన్ అనేది పాడవుతుంది. సో ఈ మోటార్ పాడవకుండా సో ఈ ఏదైతే ఉందో ఇది మనకు యూజ్ అవుతుంది. అంటే ఇది దీనికి సేఫ్టీగా ఉంటుంది. సో దిస్ ఈజ్ వాక్యూమ్ క్లీనర్ మోటార్. ఇది సో మనకు క్లీన్ చేసేటప్పుడు 2 ఉంటాయి. అంటే మనకు ఈ పైప్ను ఇన్సర్ట్ చేయడానికి 2 హోల్స్ అయితే ఉంటాయి. ఒకటి బ్లోవరు, ఒకటి వాక్యూమ్ క్లీనరు. సో దీంట్లో మనకు వీటితో పాటు ఈ డిఫరెంట్ డివైసెస్ అయితే వచ్చాయి. సో ఇవి మనకు ఎందుకు యూజ్ అవుతాయంటే మనం క్లీన్ చేసేటప్పుడు కొన్ని యాంగిల్స్లలో, అంటే కొన్ని ఎడ్జెస్లలో మనము ఇలాంటి వాటిని పెట్టలేము. సో అలాంటప్పుడు మనకు ఈ చిన్న చిన్న వాటిని యూజ్ చేసుకొని మనం డస్ట్ని అయితే క్లీన్ చేయొచ్చు. సో స్మాల్ సర్ఫేసెస్లో, అంటే మనము ఈ సోఫా ఎడ్జెస్లో కానీ వాటి చిన్న చిన్న ఏరియాస్లో మనం క్లీన్ చేయడానికి, మనకు వాల్ పైన క్లీన్ చేయడానికి ఇలాంటి డివైస్ అయితే యూజ్ అవుతాయి. సో మనకు వీటితో పాటు వీల్స్, అంటే మనకు దీనికి సంబంధించిన ఒక 4 వీల్స్ అయితే దీంతో పాటు ఇచ్చారు. సో ఇది మనకు వెట్
వెట్ సర్ఫేస్ క్లీన్ చేయడానికి, అంటే మనకి ఏదైనా వాటర్కి సంబంధించిన ఉంటే వీటి ద్వారా అయితే క్లీన్ చేసుకోవచ్చు. ఇవి నార్మల్ బ్రషెస్, ఇవి మనకు సర్ఫేస్ కింద అంటే సోఫా సెట్స్ కింద కానీ టైల్స్ అలాంటి వాటిని క్లీన్ చేయడానికి అయితే యూజ్ అవుతుంది. సో ఇది మనకు షార్ట్ ఏరియా అంటే మనకు చిన్న చిన్న ప్లేసెస్ ఉన్న వాటిలో వీటి ద్వారా అయితే క్లీన్ చేసుకోవచ్చు. సో ఇది మనకు పైప్. సో ఈ ఎక్స్టెన్షన్ పైప్ ద్వారా మనం పార్టికల్స్ని అయితే క్లీన్ చేయొచ్చు. అండ్ దీనికి అడిషనల్గా అంటే ఇప్పుడు ఇదని మనం ఎక్స్ట్రా ఏరియాలో కనుక క్లీన్ చేయాలనుకుంటే వీటిని మనం ఈ పైప్ను సో ఇట్లా లాంగ్గా మనం దీన్ని ఎక్స్పాండ్ చేయొచ్చు. సో ఇక్కడ మనకు ఆన్ ఆఫ్ బటన్ ఇక్కడ ఉంటుంది. మనకు కేబుల్ కూడా పెద్ద కేబుల్ దీంతో పాటు ఉంది. అంటే మనకు లాంగ్ ప్లేస్లలో అంటే మనం అవుట్ సైడ్ హౌస్ బయట పెట్టుకొని క్లీన్ చేయాలన్నా ఈ ఎక్స్టెన్షన్ కేబుల్ పెట్టేసి మనం ఈ కేబుల్ ద్వారా అయితే మనం చేయొచ్చు. కొంచెం వైర్ అయితే పెద్దగా ఉంది, దీని ద్వారా మనం అవుట్ సైడ్ అయితే క్లీన్ చేసుకోవచ్చు. అండ్ దీని ద్వారా మనం కార్ కూడా క్లీన్ చేసుకోవచ్చు. అంటే మనకు కార్లో క్లీన్ చేయడానికి ఈ కార్ క్లీన్ చేయడానికి ఇదైతే యూజ్ అవుతుంది. మనకు సీట్స్ కింద కానీ డస్ట్ని కానీ క్లీన్ చేయాలనుకుంటే దీన్ని యూజ్ చేయొచ్చు. ఇది మనకు టైల్స్ సర్ఫేస్ని క్లీన్ చేయడానికి, ఇది వెట్ ఏరియాస్ని క్లీన్ చేయడానికి, ఇవన్నీ డ్రై ఏరియాస్ని క్లీన్ చేయడానికి యూజ్ అవుతాయి. సర్ఫేస్ మీద ఎలాంటివి ఉన్నా కూడా ఈ వాక్యూమ్ క్లీనర్ అనేది చాలా ఈజీగా క్లీన్ చేస్తుంది. సో ఇక్కడ చూడవచ్చు మనకు దీంట్లో ఉన్న బ్రషెస్ని అంటే స్మాల్ సైజ్ బ్రషెస్ని యూజ్ చేసుకొని మనం క్లీన్ చేయొచ్చు. అండ్ దాంతోపాటు మనకు వెట్ వాటిని అంటే మనం వాటర్ని కూడా క్లీన్ చేసుకోవచ్చు. మనకు వీటిలో ఒక వాటర్ని క్లీన్ చేయడానికి మనకు ఒక బ్రష్ అయితే ఉంది. సో చూడవచ్చు బ్రష్ ద్వారా మనకు వాటర్ అనేది చాలా పర్ఫెక్ట్గా క్లీన్ అవుతుంది. అండ్ అట్లాగే ఏదైనా మనకు టబ్ చైర్స్లలో డస్ట్ ఉన్నప్పుడు మనకు ఎక్స్టెన్షన్స్ ఉన్న వాటిని యూజ్ చేసుకొని కూడా మనం డస్ట్ని అయితే క్లీన్ చేసుకోవచ్చు. సో దీంట్లో డిఫరెంట్ పర్పస్ కోసం డిఫరెంట్ డివైసెస్ అయితే వీళ్ళు ఇచ్చారు. అండ్ మనకు కార్నర్స్లో అంటే మనకు హైట్ ఉన్న వాటిలో డస్ట్ని క్లీన్ చేయాలన్నా కూడా మనకు ఎక్స్టెన్షన్ ద్వారా మనం ఈజీగా క్లీన్ చేసుకోవచ్చు. సో ఈ వాక్యూమ్ క్లీనర్ అనేది మీకు హౌస్కి సంబంధించిన ప్రతి ఏరియాలో డస్ట్ని అయితే క్లీన్ చేస్తుంది. సో ఈజీగా మనం దీన్ని యూజ్ చేసుకోవచ్చు. సో ఇది హోమ్ క్లీనింగ్ కోసం పర్ఫెక్ట్ డివైస్ అని చెప్పొచ్చు. అండ్ కబోర్డ్లో ఇప్పుడు మీరు చూడొచ్చు కబోర్డ్కి సంబంధించి బాటంలలో అంటే మనం నార్మల్గా చీపురు పెట్టలేని ప్లేస్లలో కూడా మనం దీన్ని ఇన్సర్ట్ చేసి ఈజీగా క్లీన్ చేసుకోవచ్చు. సో మీకు డిఫరెంట్ బ్రషెస్ అయితే ఉన్నాయి. సో ఈ బ్రష్ను మనం యూజ్ చేసుకొని కబోర్డ్స్ కింద కానీ ఎక్కడన్నా కానీ మనం ఈజీగా క్లీన్ చేయొచ్చు. సో అండ్ ఇది ఈ బ్రష్ ద్వారా మనకు టైల్స్ను కూడా ఈజీగా క్లీన్ చేయొచ్చు. సో ఫైనల్ రివ్యూ వచ్చేసి ఒక హౌస్ హోల్డ్ కొరకు అంటే మీరు ఇంట్లో ఇల్లు క్లీనింగ్ పర్పస్ కోసం ఒక వాక్యూమ్ క్లీనర్ కనుక పర్చేజ్ చేయాలనుకుంటే ఈ అగారో అనేది ఒక బెస్ట్ ప్రోడక్ట్ అని చెప్పుకోవచ్చు. మనకు 1 year మ్యానుఫ్యాక్చరింగ్ వారంటీ అయితే ఉంది. అండ్ మీరు దీన్ని ఎక్స్ట్రా 1 yearకి అయితే ఎక్స్టెండెడ్ వారంటీ అయితే తీసుకోవచ్చు. సో మీరు బిలో కాస్ట్లో అంటే హై కాస్ట్లో కాకుండా కొంచెం తక్కువ కాస్ట్లో ఒక వాక్యూమ్ క్లీనర్ కనుక చూస్తుంటే ఈ వాక్యూమ్ క్లీనర్ అయితే మీకు బెస్ట్ సూటబుల్ అని చెప్పుకోవచ్చు. మనకి ఇంట్లో కబోర్డ్స్ కానీ అట్లాగే ఇల్లు సంబంధించిన వాటిని ఏదన్నా క్లీన్ చేయడానికి, అట్లాగే మనకు టైల్స్ క్లీన్ చేయడానికి ఇట్లా డిఫరెంట్ వాటి పర్పస్ కోసం అయితే దీన్ని వాడుకోవచ్చు. సో ఇది మనకు బేసిక్ కాస్ట్లో ఉన్న బెస్ట్ డివైస్ ఇది. మీరు దీన్ని పర్చేజ్ చేయాలనుకుంటే డిస్క్రిప్షన్లో లింక్ ఉంటుంది. ఆ లింక్ ద్వారా అయితే మీరు పర్చేజ్ చేయొచ్చు.